హలో హాయ్ అండి, ఎలా ఉన్నారు? అందరూ బాగున్నారు? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు? కింద కామెంట్ సెక్షన్లో అయితే రాస్తారనుకుంటున్నాను. ఇంకా మీరు కూడా బాగున్నారని చెప్పేసి అనుకుంటున్నాను. ఇదంతా ఏంటని చెప్పేసి చూస్తూ ఉన్నారా? మేము జర్నీ చేసాము, 24 అవర్స్ జర్నీలోనే ఉన్నాము. అయితే ట్రైన్లో వెళ్ళేటప్పుడు ఆ క్లైమేట్ అదంతా బాగుంది, ఆ చెట్లు అవన్నీ కూడా బాగున్నాయని చెప్పేసి వీడియో అయితే క్యాప్చర్ చేశాను. మేము యశ్వంతపూర్ స్టేషన్లో కొండవీడు ఎక్స్ప్రెస్ ట్రైన్ అయితే ఎక్కాము. అది సాటర్డే 2కి అలాగా ఎక్కాము. బాగుంది. ఇక్కడ ఏమైనా స్టేషన్ ఉందా? లేదు, నువ్వు ఫోటో వీడియో తీసుకున్నాను. అలా వెజ్ బిర్యానీ, ఎగ్ బిర్యానీ, అండా బిర్యానీ. నెక్స్ట్ డే ఎర్లీ మార్నింగ్ 3కి అయితే దిగాము గుంటూరులో. మళ్ళీ ఇది ఎక్స్ప్రెస్ అనేది మంగళవారం, బుధవారం, శనివారం ఈ 3 రోజులు అయితే ఇక్కడ నుంచి బయలుదేరిద్ది. సేమ్ అవే మన ఆంధ్ర నుంచి రిటర్న్ అవుద్ది ఇదే ట్రైన్. మీలో ఎవరైనా కానీ బెంగళూరు నుంచి ట్రావెల్ చేస్తూ ఉంటే, అంటే ఆంధ్రాకి ఇలాగ ట్రావెల్ చేస్తూ ఉంటే ట్రైన్లో మెయిన్గా అయితే మిస్ అవ్వమాకండి, చాలా బాగుంటుంది. ఒకవేళ ట్రైన్లో జర్నీ చేసేవాళ్ళు అంటే ఈ బెంగళూరు నుంచి ఇలాగ వెళ్ళే వాళ్ళకైతే అందరికీ తెలిసే ఉంటుంది. ఒకవేళ ఎవరికైనా తెలియకపోతే చక్కగా మిస్ అవ్వమాకండి, చాలా బాగుంటుంది చూడడానికి. ఈ క్లైమేట్, ఆ చుట్టుపక్కల చెట్లు మొక్కలు, ఇంకా అడవిలాగా చక్కగా చిన్న చెరువులు, మళ్ళీ రాళ్ళతో ఉన్నవి కొండలు అవన్నీ కూడా చాలా దగ్గరగా కనబడతాయి మనకి కొండలు అవన్నీ కూడా. ఇంకా గట్టు ప్రాంతాలు, అక్కడక్కడ చిన్న గ్రామాలు బాగుంటాయి చూడడానికి. అయితే అక్కడ ఉన్నదంతా మనం జర్నీ చేసేటప్పుడు ఇలాంటిదైతే అసలు మిస్ అవ్వకండి. చూడడానికి అయితే చూసే కొందుకు చూడాలి అనిపిస్తుంది. మీకు మెయిన్గా ఒకటైతే చెప్పాలనుకుంటున్నాను, మనం ట్రైన్లో జర్నీ చేసేటప్పుడు అక్కడ ఫుడ్ మాత్రం అసలు ప్రిఫర్ చేయమాకండి. ఏదైనా తప్పని పరిస్థితులు అయితే ఫుడ్ తీసుకోండి. నేను చక్కగా అక్కడ బాగుంటుందిలే అని చెప్పేసి ఇంకా తప్పదని చెప్పేసి పరోటా తీసుకున్నాను. ఆ రోజు నైట్ మొత్తం వామిటింగ్స్, అసలు ఎంత ఇబ్బంది పడ్డామంటే మనకి ఏమైనా కావాలి అన్నా కానీ అక్కడ దగ్గరలో ట్యాబ్లెట్స్ అయితే ఉండవు కాబట్టి ఎక్కువ మాత్రం అక్కడ తినమాకండి, ప్రిఫర్ చేయమాకండి. ఇంకా మార్నింగ్ అంతా అయిపోయిన తర్వాత మళ్ళీ రిటర్న్ వచ్చేటప్పుడు అయితే ఇలాగ మేము ఫుడ్ తిన్నాము. మా ఊరు నుంచి బయలుదేరి వచ్చే వాళ్ళకి ఏలూరులో మదీనా బిర్యానీ అని చెప్పేసి 5 స్టేషన్ దగ్గర చాలా బాగుంటుంది. ఒకవేళ మీరు అక్కడ ఆంధ్ర దగ్గరలో ఏలూరు దగ్గరలో ఉంటే చూడండి, ఒకసారి అయితే ట్రై చేయండి, చాలా టేస్టీగా ఉంటుంది, బాగుంటుంది కూడా. మనం ఎప్పుడైనా అంటే మనం కాలేజ్ డేస్లో అలాగా మనం ఏమైనా చేసినవే మనం ఎక్కడికైనా వెళ్ళినా అదే ప్లేస్లకి మన హస్బెండ్ మనం అలా తీసుకెళ్తూ ఉంటే చాలా బాగుంటుంది కదా. అప్పుడు బస్సు రావడానికి కొంచెం టైం పట్టిద్ది అని చెప్పేసి దగ్గరలో ఈ రెస్టారెంట్ చాలా రోజులు అయిందిగా వెళ్ళడం అని చెప్పేసి మా హస్బెండ్ని అడిగి ఇద్దరం కలిపి వెళ్ళాము. అక్కడ ఆ రోజు నైట్ అయితే డిన్నర్ చేసాము అక్కడ. ఇంకా అక్కడ నుంచి విజయవాడ బస్సు, ఏలూరు నుంచి విజయవాడ బస్సు, విజయవాడ నుంచి బెంగళూరు బస్సు అనేది మేము ఎక్కాము. మార్నింగ్ అయితే ఇదిగో బెంగళూరు అయితే వచ్చేసాము. ఇదంతా బెంగళూరు సిటీ. అలా అక్కడ కంపెనీస్, ఐటీ కంపెనీస్ ఎక్కువ కదా, కంపెనీస్ అవన్నీ కూడా కొంచెం వీడియో అయితే తీసాను, క్యాప్చర్ చేశాను. మార్నింగ్ 10కి మా ఇంటి దగ్గర నుంచి బయలుదేరితే నైట్ బెంగళూరు బస్సు విజయవాడలో 7కి అలా ఎక్కాము. తర్వాత ఎర్లీ మార్నింగ్ అయితే ఇంక ఇలా వచ్చేసాము, బెంగళూరు వచ్చేసాము. మొత్తం ఒక 24 అవర్స్ అయితే జర్నీ అయితే చేసాము.
మాలాగా చిన్నపిల్లలు ఉన్నవాళ్ళు ఎక్కువ జర్నీ చేసేవాళ్ళు అంటే బస్సులలో బస్సులో జర్నీ చేసేవాళ్ళు అయితే మెయిన్గా అయితే ఏసీ బస్సులు అయితే బుక్ చేయండి. నార్మల్ బస్సులు అయితే ఆ విండోస్ అనేవి ఓపెన్ చేసి ఉంటాయి. మనమైనా కానీ బక్కగా ఉన్నవాళ్ళు కొంచెం సన్నగా ఉన్న వాళ్ళు అయితే ఆ విండో నుంచి బయటకు కూడా వెళ్ళిపోవచ్చు. అలాగే చిన్నపిల్లలు వాళ్ళకి తెలియదు కదా, గబుక్కున మనం ఏ టైంలో అంటే ఫోన్లు చూసుకుంటా అలాగే వీడియోలు చూసుకుంటా మన పనిలో మనం ఉన్నా కానీ వాళ్ళు గబుక్కున అంటే అలా కిటికీలలోకి వాటిలోకి వెళ్ళిపోతారు. అది చాలా ప్రమాదం. కాబట్టి ఒకవేళ అంత కాస్ట్ పెట్టలేము అనుకుంటే పిల్లల్ని కంపల్సరీ చూడండి. ఎనీ టైం అవి డోర్స్ అనేవి క్లోజ్ చేయండి. ఆ డోర్స్ అవన్నీ కూడా చాలా పెద్దగా ఉంటాయి కదా. ఇంకా మార్నింగ్ బస్సు దిగే టయానికి అయితే ఏమేమి ఉన్నాయో అన్నీ అయితే ఛార్జెస్ ఇవన్నీ కూడా సర్దుకుంటున్నాము. ఇంకా మా బాబు మార్నింగ్ అయితే నిద్రపోయింది, ఇంకా నిద్ర అయితే లేగలేదు. చూస్తున్నారు కదా, చక్కగా బాగుంటుంది. మనకి జర్నీ చేసినట్లు కూడా ఉండదు ఇలా బస్సులలో వెళ్తూ ఉంటే. కానీ ఎంతైనా ఏదైనా రిస్కే కదా, ఇంకా తప్పదు. పరిణికి మార్నింగ్ నిద్ర సరిపోయిందంటే అలాగ ఆడుకుంటుంది. తనకి తనే లేచినప్పుడు మార్నింగ్ అదే నిద్ర సరిపోయిందనుకో అరుస్తూనే ఉంటుంది, ఏడుస్తూనే ఉంటుంది. రిటర్న్ అయితే వచ్చేసాము. థ్యాంక్ యూ ఫర్ వాచింగ్.